విజయనగరం జిల్లా నుంచి తిరిగి మన్యం జిల్లాలోకి ప్రవేశించిన గజరాజుల గుంపు జిఎంవలస మండలం పరజపాడు గ్రామంలో సందడి చేసింది. ఈ క్రమంలో గ్రామ పొలిమేర్లలోని శివాలయం వద్ద ఏనుగుల గుంపు కొద్దిసేపు ఆగడం ఆసక్తిగా మారింది. శివాలయం సమీపంలోకి చేరుకున్న ఏనుగులు అక్కడ కొద్దిసేపు నిలిచి ఆలయం వైపు చూస్తూ ముందుకు సాగాయి. ఏనుగుల ప్రవర్తనను చూసిన గ్రామస్తులు ఇది ఆధ్యాత్మిక దృశ్యంలా ఉందంటూ పులకించారు. గజరాజులు శివుడికి మొక్కుతున్నట్లుగా కనిపిస్తున్న దృశ్యాలను స్థానికులు తమ సెల్ ఫోన్లలో చిత్రీకరించారు. ప్రస్తుతం ఈ వీడియో సోషల్ మీడియాలో వైరల్గా మారింది. ఏనుగుల గుంపు గ్రామ పరిసరాల్లో సంచరించడంతో స్థానికుల్లో ఒకవైపు ఆసక్తి, మరోవైపు అప్రమత్తత నెలకొంది. అటవీ శాఖ అధికారులు ఏనుగుల కదలికలను పర్యవేక్షించాలని గ్రామస్తులు కోరుతున్నారు.